ขนาดบั้งไฟล้านนะครับ ตกแต่งบนฐาน กำลังวางให้ตรงจุดนะครับ แล้วก็ใส่ ลากครับดูดิ แล่นไปเรื่องพี่แล้วควายดำเลย มันถึงเลยว่าหัวถึงเลย การล็อก ยาวไป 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 สุดยอด บั้งไฟล้าน โอ้ย บั้งไฟล้านจะได้มาขึ้นโพดขึ้นโพดแต่พ่อ การเดินทางดีมากๆ ไม่เป็นไรครับ ไม่ได้ ไม่ได้กำมันอ่ะ ขอบคุณทางคุณกฤติชัย ขอบคุณคุณประพันธ์ ขอบคุณคุณชาคริตนะครับ สรรสร้างสิ่งดีๆ งามๆ ให้พี่น้องได้เบิ่งได้ชมในมื้อนี้ สุดยอด ผลงานการสร้างสรรค์ของทีมงานสตาร์อมร โอ้โห ลาวไป โอ้โห ยอดก็สวยนะครับ ลาวงาม มือมันหลายนะครับ บั้งใหญ่นะครับ ใช้เวลาในการโยกเผานี่ โอ้ย ประเภทลำโตครับ โยก เรียบร้อย รอหัวไฟแย้ม สุดยอดอีหลีว่ะ มันหนักนี่ มันหนัก ยอดเลยครับ การวางหางเริ่ม ว่าไม่ได้หลับแล้ว บั้งไฟ สมัยพญาขอมเป็นใหญ่ แต่สมัยพญาขอมเป็นใหญ่ วางหางเรียบร้อย 110 คะแนนผ่านไป คอยพลิก คอยวน คอยโยก คอยหมุน มือมันหลายนะครับ สุดยอดของการเดินทางมื้อนี้ ส่วนสิได้มากน้อยส่ำใดครับ บ่เป็นปัญหานะครับ เพราะว่าการขึ้นแบบนี้ถือว่าสุดยอดมากๆ แล้ว เบิ่งจังหวะการลง ครับ ทางทีมงานสร้างพรออกจากนี่เดินทางต่อไปทางจังหวัดพะเยานะครับ เอาบั้งไฟล้านไปจุดให้พี่น้องทางพะเยาเบิ่งนะครับ เบิ่งการลงนะครับของไฟล้าน 150 ผ่านไป ของฝากจากบ้านมั่งมีศรีสุข วงเล็บบ้านเรียบ แต่มันบ่เรียบคือชื่อบ้านซะแล้วบ้าน ตำแหน่งหางในพื้นขาวๆ บางๆ จะทำลายสถิติในปี 69 ได้หรือไม่ นะ ทิศทางดีเยี่ยม การพลิกการวน การโยกการลงเบาดีมาตลอด กล้องอาจจะสั้นนะ เพราะว่าซูมอาจจะสุดแล้ว เบิ่งกันไปเรื่อยๆ โกนมันใหญ่นะครับ โกนมันใหญ่ ฮูมันใหญ่ ตำแหน่งหางกำลังสิหลุดจากพื้นขาวบางๆ ครับพี่น้องแฟนพันธุ์แท้ หน้าที่เบิ่งหางเป็นหน้าที่ของศูนย์จับเวลาเด้อ พี่น้องแฟนพันธุ์แท้เบิ่งคู่กรณีไว้นะครับ สวยงามมากๆ นะครับ 200 ผ่านไป โอ้โห เคลื่อนตัวมาหาฝาน้ำเงินที่อยู่ด้านขวาของเส้นขาวตั้งๆ นะครับ แลกกันสองหาง คอยพลิกคอยวนคอยโยกคอยหมุนเบาๆ บั้งใหญ่แต่เบา เบานะครับ ยังเบาต่อไป แน่นอน แน่นอน 230 ผ่าน